సో ఈరోజు 5వ అధ్యాయం నిన్న సగం చూసాము. ఈరోజు దానిని పూర్తి చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి इति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ. సో నిన్న ఇది కర్మ సన్యాస యోగము అని చూసాము. అర్జునుడు ఏమని అడిగాడు? సన్యసించడమా లేకపోతే పని చేయటమా? అంటే చెట్టును నాటడం ఆపేయాలా, లేకపోతే నాటిన తర్వాత చెట్టు యొక్క ఫలాలను ఆశించకుండా ఉండాలా అన్నది ప్రశ్న. భగవంతుడు ఏం చెప్పారు? సన్యాసం మార్గంలో ఇక్కడ చూస్తున్న ధ్యానం, ఆ సన్యాస మార్గంలో వెళ్ళినా మంచిదే, శ్రేయస్కరమే. భక్తితో పని చేసినా శ్రేయస్కరమే. కానీ దీనికంటే కూడా భక్తితో పని చేయటమే ఇంకా ఉన్నతమైన మార్గము అని చెప్పారు. రెండు మోక్షాన్ని ఇస్తాయి. అయితే దీనికంటే ఇది ఇంకా భక్తితో పని చేయడమే ఇంకా మంచిది. అయితే ఎలా చేయాలి అంటే, మరి ఆ ఫలితాన్ని నాకు వదిలిపెట్టు, నేను చూసుకుంటా, నా కోసం భగవంతుడికి అర్పించి చేయి, నేనే ఆ ఫలితం ఏమిటో నేను చూసుకుంటాను అని. అంటే భగవంతుడు చూసుకుంటారంటే మనకి ఎప్పుడు సుఖాలు మంచి జరుగుతుంది అనుకోకూడదు. మనకి ఏది ప్రాప్తో అదే వస్తుంది. కాబట్టి ఆ సమత్వంతో ఉండగలగాలి అని అక్కడ అర్థం. సో అదే భక్తుడైతే మరి ఏం చేసినా ఇదంతా నా ఘనతే అనుకుంటాడు. అదే భక్తుడు కానివాడు భక్తుడైతే భగవంతుడి ప్రసాదం అనే ఉద్దేశంతో ఉంటాడు, ఏదొచ్చినా అని ఇక్కడ ఒక చిన్న ఎగ్జాంపుల్ చూపిస్తున్నారు. సో ఎవరు ఈ నిత్య సన్యాసి అని అసలు ఎవరిని అంటాము? నిజంగా అన్ని వదిలేసి ఉండటం కాదు. ఎవరైతే ఏది కూడా ద్వేషించరో కాంక్షించరో, కర్మ ఫలాలను ద్వంద్వాలన్నిటికీ అతీతంగా ఉంటారో, సుఖమైన దుఃఖమైన లాభమైన నష్టమైన రాగమైన ద్వేషమైన ఏదీ లేకుండా అతీతంగా ఉంటారో వాళ్ళు సుఖాన్ని భవబంధాల నుంచి విముక్తిని పొందుతారు, మనశ్శాంతిని అని చెప్పి చూసాము. సో 13th శ్లోకా నుంచి ఈరోజు మనం చూడాలి. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో దేహంలో ఉన్న జీవుడు స్వభావాన్ని నియమించి మానసికంగా కర్మలన్నిటినీ త్యజించినప్పుడు, కర్మను చేయక మరియు కర్మకు కారణం కాక నవద్వారపురంలో సుఖంగా ఉంటాడు అని చెప్పి దీని అర్థం. సో దేహంలో ఉన్న జీవుడు అంటే ఎవరు? ఆత్మ తన స్వభావాన్ని, అంటే మన మనస్సును, సూక్ష్మ శరీరం అన్నమాట, మనస్సును ఇంద్రియాలను కంట్రోల్లో ఉంచుకుని మానసికంగా కర్మలను త్యజించినప్పుడు, శారీరకంగా పనులు వదిలేసి కూర్చోమనట్లా, ఫిజికల్ గా పనులు చేయమంటున్నారు. కానీ మనం మానసికంగా దానిని త్యజించాలి. మానసికంగా త్యజించటం అంటే వాటి వల్ల ఆ లాభం ఈ లాభం వస్తుందని దాని మీద వ్యామోహం పెంచుకోవడం, రాగద్వేషాలు పెంచుకోవడం, వదిలిపెట్టడం అన్నమాట. అలా త్యజించినప్పుడు కర్మ చేయకుండానే, కర్మకు కారణం కాకుండా ఈ నవద్వారమైన దేహంలో సుఖంగా ఉంటారు. ఎప్పుడైతే మనం మానసికంగా కర్మను త్యజిస్తామో అప్పుడు మనం సుఖంగా ఉండగలుగుతాం, మనశ్శాంతితో ఉండగలుగుతాం. సుఖం అంటే ఈ భౌతిక ప్రపంచపు సుఖాలు కాదు, మానసిక సుఖం అన్నది అక్కడ పాయింట్. సో అది ఇక్కడ చెప్తున్నారు.
13th శ్లోకాది. సో సర్వకర్మాణి మనస, అన్ని కర్మలు మనస్సుతో సన్యసిస్తే సుఖం వశమవుతుంది. ఈ నవద్వారపురం అయిన ఈ దేహంలో, నవద్వారాలను ఎందుకంటాము? 2 కళ్ళు, 2 నాసికారంధ్రాలు, నోరు 5, 2 చెవులు 7, జననాంగాలు 2, మొత్తం 9. నవద్వారపురే దేహి అయినటువంటి మన ఈ దేహంలో మనం కుర్వన్న కార్యన్ అంటే నైవ కుర్వన్న కార్యం, చేసినా కూడా పని చెయ్యని వాళ్ళే అవుతారు. పని చేయని వాళ్ళు అవుతారు అంటే అక్కడ పేరు, అయ్యో పని చేస్తే పని చేయని వాళ్ళు అవటం అంటే మనం చేసిన పని పేరు రాదా ఏమిటి అనేది కాదు క్వశ్చన్. బంధాలు అనేవి ఉండవు ఆ కర్మకు. సో బంధాలు లేనప్పుడు, పాపము లేనప్పుడు, పుణ్యము లేనప్పుడు, నీల్ బ్యాలెన్స్ తో ఉన్నప్పుడు ఏమవుతుంది? మోక్షం వస్తుంది. కాబట్టి అది ఇక్కడ పాయింట్. సో ఎప్పుడు అంటే మనస్సుతో త్యజించినప్పుడు. మనస్సుతో త్యజించటం అంటే వాటి మీద రాగద్వేషాలను లేకుండా ఉంచుకోగలిగితే. సో ఆ సమత్వాన్ని పెంచుకోవాలి అన్నది చూస్తున్నాము. న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభు, న కర్మ ఫల సంయోగం స్వభావస్తు ప్రవర్తతే. సో కర్తృత్వం ఉండదు అతనికి, అంటే చేశాను అన్న ఫీల్, నేనే చేస్తున్నాను అనే ఫీలింగ్ లేదు. నకర్మాణి మరి అంటే మరి అన్ని కర్మల్లోనూ ఆ కర్తృత్వం అనేది ఉండదు. లోకస్య సృజతి ప్రభు. సో అంటే దేహం అనే ఈ పురానికి మరి అధిపతి అయినటువంటి దేహి కర్మలను సృష్టించడం గాని, కర్మలయందు ఈ మనుష్యులను ప్రేరేపించడం గాని, కర్మఫలాలను సృష్టించడం గాని చెయ్యడు. ఇదంతా కూడా ప్రకృతి త్రిగుణాల చేతనే చేయబడుతున్నది. సో మనం ఇక్కడ అర్థం చేసుకోవాల్సిన పాయింట్ ఏమిటంటే, మనమే చేస్తున్నామని మనం అనుకుంటున్నాము, కానీ ఎందుకు చేస్తున్నాము అంటే ఈ ప్రకృతిలో ఉన్న త్రిగుణాలు ఉన్నాయి కదా, సత్వరజ స్తమో గుణాలని, ఆ 3 గుణాలని అలవర్చుకుని మరి ప్రతి వాళ్ళు, ఇది మాయ అంటే ఏమిటి అంటే సత్వరజస్తమో గుణాలు అని చెప్పుకోవచ్చు. సో ఈ జగమే మాయ అనే వినే ఉంటారు. ఇదేమిటి అన్ని కళ్ళ ముందు కనపడుతుంటే మాయ అంటారు అంటే, మాయ ఏమిటి అంటే ఈ గుణాలు ఎందుకు మాయ? ఈ గుణాల వల్లే మనం మనలో ఉన్నటువంటి ఈ శుద్ధమైన సచ్చితానంద తత్వం ఉన్న ఆత్మను దర్శించలేక మనం ఈ మానసిక కల్మషాలతో, ఆందోళనలతో నిండి ఉన్నాం, కోరికలతో. కాబట్టి ఇది మాయలో మనని పడేసేది, కోరికల్లో పడేసి ఆత్మను మనకు ఆత్మ దర్శనం లేకుండా చేస్తోంది. కాబట్టి దీన్ని మాయ అన్నారు. ఏమిటి ఆ మాయ అంటే ఈ గుణాలు ఏమిటి అంటే సత్వరజ స్తమో గుణాలు. సో రజోగుణం కోరికలు, తమో గుణం అజ్ఞానం, సత్వగుణం మంచితనంలో కూడా నేను మంచివాణ్ణి, నేను చేస్తున్నాను, కర్తను నేను అనే ఫీలింగ్ ఉన్నప్పుడు అది ఇంకా బంధంలోనే ఉంచుతుంది. పుణ్యం వచ్చినా సరే కంప్లీట్ మోక్షానికి అది కూడా రాదు. దానిని మించి మనం ఎప్పుడైతే కర్తను నేను కాదు అనే ఫీలింగ్ ను మనం పెంచుకోగలిగితే, అది ఎలా భగవంతుడికి సమర్పించి చేస్తున్నాను, ఇది ఏది ఇచ్చినా ఆయన ప్రసాదం అనే మెంటాలిటీ డెవలప్ చేసుకున్నప్పుడు వస్తుంది. కాబట్టి ఈ అధిపతి అయిన దేహానికి అధిపతి అయిన దేహి అంటే ఆత్మ గాని ఆత్మ అనుకోవచ్చు. ఆ ఆత్మ మరి ఎవరు? సచ్చితానంద తత్వం, భగవంతుడి అంశయే ఆ ఆత్మ. అందుకే భగవంతుడి క్వాలిటీయే ఆత్మకు కూడా ఉంది. భగవంతుడి లక్షణం సచ్చితానందం, అలాగే మన ఆత్మ కూడా సచ్చితానంద. కాబట్టి అలాంటి ఆత్మ కర్మలను సృష్టించడం కానీ, కర్మలలో మనల్ని ప్రేరేపించడం కానీ చెయ్యదు. ఎవరు చేస్తున్నారు ఈ కర్మ ఫలాలను కాంక్షించటం, ఈ కర్మ ఫలాల కోసం మనం తాపత్రయపడి ఈ పాటలన్నీ పడటం ఎవరు చేయిస్తున్నారు అంటే ఈ త్రిగుణాలే చేయిస్తున్నాయి. ఈ సత్వరజ స్తమో గుణాలతో మనకిష్టమైన మనకు వచ్చిన గుణాన్ని బట్టి మనం దానికి అనుగుణమైన పనులు చేస్తున్నాం. అంతేగాని ఆత్మ ప్రేరేపించడం లేదు, ఈ త్రిగుణాలే ఈ పనులను ప్రేరేపిస్తున్నాయి అన్నది ఇక్కడ ఈ శ్లోకంలో మెయిన్ పాయింట్ అన్నమాట. నా దత్తే కస్యచిత్ పాపం న చైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. భగవంతుడు ఎవరి పాపాన్ని గాని పుణ్యాన్ని గాని గ్రహింపడు. అయినా కూడా జీవులు వాళ్ళ నిజ జ్ఞానాన్ని ఆవరించే అజ్ఞానంతో మోహం చెందుతూ ఉంటారు.
సో భగవంతుడు మరి ఎవరి పాపాన్ని పుణ్యాన్ని ఆయనకు వెళ్ళడంలా, ఏది మనకే వస్తుంది. ఆ పాపమైన పుణ్యమైన మన యాక్షన్స్ కి మనమే బాధ్యులం. మరి ఎవరి పనులకు వాళ్లే బాధ్యులు అవ్వాలి కదా. మనం చేసిన తప్పుకు ఒకళ్ళు ఎవరు బాధ్యులు కారు. ఆ తప్పుకు మనమే బాధ్యులం. మంచి చేసినా మనమే బాధ్యులం అనుకోవచ్చు. ఏదైనా మనం చేసిన పనికి మనం బాధ్యులం కాబట్టి ఆ విషయం, దానివల్ల పాపమైన పుణ్యమైన మన రియాక్షన్ ఎలా ఉంటుందంటే మన యాక్షన్ ని బట్టి రియాక్షన్ ఉంటుంది. పనిని బట్టి మన యొక్క రిజల్ట్. మనం చేసేది మంచి పని అయితే పుణ్యం, చెడు పని అయితే పాపము. కానీ భగవంతుడు ఏమి ఆ పుణ్యాన్ని పాపాన్ని ఆయన తీసుకోవడం లేదు. ఇదంతా కూడా మళ్ళీ మనకే తిరిగి వస్తుంది. అయినా కూడా జీవులు వాళ్ళ నిజ జ్ఞానాన్ని ఆవహించే ఈ అజ్ఞానంతో మోహం చెందుతూ ఉంటారు అని చెప్తున్నారు. ఈ సంగతి పాపాన్ని పుణ్యాన్ని ఆయన తీసుకోరు. కానీ ఈ జీవులు ఈ అజ్ఞానంతో ఇలా మోహంలో పడిపోతూ ఉంటారు అని చెప్తున్నారు. ఇక్కడ విభు అనే సంస్కృత పదం చాలా అపరిమితమైన జ్ఞానం, సంపద, బలం, యశస్సు, సౌందర్యం, వైరాగ్యం అనే 6 గుణాలు 6 గుణాలు భగవంతుడికి ఉన్నాయి అని చెప్తారు. ఏమిటి అంటే సర్వ జ్ఞానవంతుడు, సర్వ సంపదలు, మరి సర్వ బలవంతుడు, యశస్సు, కీర్తి, సౌందర్యము, వైరాగ్యము, ఇవన్నీ కూడా భగవంతుడి లక్షణాలు అని చెప్తున్నారు. ఇక్కడ పాప పుణ్యాలతో భగవంతుడికి ఎప్పుడు కూడా ఆ కలత లేదు. ఆయన ఎప్పుడు తనలోనే తృప్తుడై ఉంటాడు. అంటే సచ్చిత్తానంద తత్వం, ఆయన ఆత్మలోనే ఆయన ఆనందాన్ని పొందుతాడు. అదే మరి ముక్తికి మార్గం. మనం కూడా ఆ స్టేజ్కి వచ్చినప్పుడు ఈ భౌతిక ప్రపంచపు ప్రలోభాలు పోయి ఎప్పుడైతే ఆత్మతత్వంలోనే మనం ఆనందాన్ని పొందుతామో అది మోక్షానికి స్టేజి. అలాగే జీవుడు స్థితికి ఆయన ఎన్నడూ కారణం కాడు అని చెప్తున్నారు. కాకపోతే అజ్ఞానంలో మోహంతో కొన్ని రకాల స్థితులు కావాలనుకుని మనమే ఈ కర్మఫలాలను తయారు చేసుకుంటూ ఉంటాము. అది కావాలి, ఇది కావాలి అనే ఉద్దేశంతో అని చెప్తున్నారు. అంటే సచ్చిత్తానంద తత్వం ఉన్న ఆత్మ ఉన్నా కూడా ఈ కోరికలు, ఈ ప్రలోభాలతో మనమే ఈ కర్మ శృంఖలాలు, అంటే ఈ చైన్స్ ఆఫ్ బంధాలని మనమే ఏర్పరచుకుంటున్నాం, ఈ బంధాలన్నీ అని చెప్తున్నారు. ఉన్నత ప్రకృతికి చెందిన జీవుడు నిజమైన జ్ఞానవంతుడు. అయినా కూడా పరిమిత శక్తి కారణంగా అజ్ఞానంతో ప్రభావితుడవుతూ ఉంటాడు. మరి ఉన్నతమైన ఆత్మ ఉన్నది, కానీ ఈ పరిమిత శక్తితో మనం అజ్ఞానానికి ప్రభావితులు అవుతూ ఉంటాము అని చెప్తున్నాను. సో ఎనీవే శ్లోకాల్లోకి వెళ్ళామంటే భగవంతుడు మరి ఏది ఆయన గ్రహింపడు. వాళ్ళు ఈ అజ్ఞానంతో మోహం చెందుతూ ఉంటారు ఇక్కడ జీవులు అని చెప్తున్నారు. అంటే భగవంతుడు ఇక్కడ చెప్తున్నారు, ఎవరైనా నాకు తనను పొందాలి అని భగవంతుని పొందాలి అని ఎవరైనా ఆ కోరికను గనక ప్రకటించినట్లయితే ప్రత్యేకమైన శ్రద్ధ తీసుకుని వాళ్ళు తనని పొంది నిత్యానందాన్ని అనుభవించే రీతిగా వారి కోరికను భగవంతుడే వృద్ధి చేస్తారు. కాబట్టి ఏషౌ హ్యేవ సాధు కర్మ కారయతి తం యమేభ్యో లోకేభ్య ఉన్ననీషితే ఏషౌ ఏవా సాధు కర్మ కారయతి యమదో నినీషతే. అంటే జీవుడు ఉద్ధరింపబడే రీతిగా భగవంతుడు వాళ్ళని పుణ్యకార్యాల్లో నియుక్తుని. సో మనం పుణ్యకార్యాల్లో నియుక్తులమైన అది కూడా భగవంతుడి ప్రసాదమే, ఆ భక్తి రావడం. ఎందుకు? ఎప్పుడైతే మనకు ఆ కోరిక కలిగిందో, భగవంతుడిని పొందాలి అనే కోరిక కలిగినప్పుడు భగవంతుడే మనకు ఆ మార్గాన్ని చూపిస్తాడు అని ఇక్కడ చెప్తున్నారు. కాబట్టి వాళ్ళని పుణ్యకార్యాల్లో నియుక్తుని చేస్తారు. ఆ కోరిక గనక ఉన్నట్లయితే, తను పొందాలనే కోరిక ఉన్న వాళ్లకు అని చెప్తున్నారు. సో జీవుడు మరి సుఖ దుఃఖాల్లో సంపూర్ణంగా పరతంత్రుడై ఉండును. గాలితో గనక మేఘాలు ఎలా అయితే కదులుతాయో భగవంతుని సంకల్పించే స్వర్గానికి గాని నరకానికి గాని ప్రయాణించును. అంటే మరి అతను చేసిన పనులను బట్టి అని చెప్తున్నారు. ఇది కౌశితకి ఉపనిషత్తులో ఉన్నది. సో భక్తి లేనప్పుడే ఈ మోహానికి గురి అవుతారు అని చెప్తున్నారు. జ్ఞానేన తు తదజ్ఞానం ఏషాం నాశితమాత్మనః తేషాం ఆదిత్యవజ్ఞానం
ప్రకాశయతి తత్పరం. అజ్ఞానాన్ని నశింపజేసే జ్ఞానంతో మనిషి ప్రకాశవంతుడైనప్పుడు, సో పగటి సమయంలో గనుక సూర్యుడు సర్వాన్ని ఎలా ప్రకాశింపజేస్తాడో అతని జ్ఞానం కూడా సర్వాన్ని వ్యక్తపరుస్తుంది. ఎప్పుడు ఆ జ్ఞానంతో ప్రకాశితుడైనప్పుడు అతనికి అన్ని కూడా, సూర్యుడు గనుక వస్తే అంతటా వెలుగు ఎలా వ్యాపిస్తుందో వెంటనే అతను సర్వత్రా అతనిలో జ్ఞానం వ్యక్తమవుతుంది, ఈ జ్ఞానంతో ప్రకాశవంతుడైనప్పుడు అని చెప్తున్నారు. తద్బుద్ధయస్తదాత్మానస్తన్నిష్టాస్తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. బుద్ధి, మనసు, నిష్ఠ, ఆశ్రయములన్నీ భగవంతుడి యందే లగ్నమైనప్పుడు మనిషి సంపూర్ణ జ్ఞానంచే కల్మషరహితుడై నేరుగా ముక్తి మార్గముకు ప్రయాణించును. సో మన బుద్ధి, మనసు, నిష్ఠ, ఆశ్రయం అన్ని భగవంతుడి మీదే లగ్నమైనప్పుడు సంపూర్ణ జ్ఞానంతో కల్మషరహితుడై మనం తిన్నగా ముక్తి మార్గంలో ప్రయాణింపవచ్చు. సో ఈజీ అంటే ఇది, ఇలాంటి ఒక్క శ్లోకం గుర్తుంచుకున్నా చాలు. కొన్ని భగవద్గీతలు అంటూ ఉంటారు, అలాంటి వాటికి శ్లోకాల్లో ఇది ఒకటని చెప్పుకోవచ్చు. బుద్ధి, మనసు, నిష్ఠ, ఆశ్రయం అన్ని భగవంతుడి యందే లగ్నమైనప్పుడు సంపూర్ణ జ్ఞానంతో కల్మషం లేకుండా అవుతాము అన్నది ఇక్కడ మనకు చెప్తున్నారు. సో కంప్లీట్ గా అన్ని, మైండ్ గాని బుద్ధిని కూడా లగ్నం చేసినాం. నిష్ఠ అంటే డిసిప్లిన్ ఉండాలి, ఆ డిసిప్లిన్. ఆశ్రయం అంటే శరణాగతి, భగవంతుడే ఏది చేసినా ఆయన ప్రసాదం అనే మెంటాలిటీ ఉన్నప్పుడు, ఆయనే నాకు శరణు అనుకున్నప్పుడు ఆ కల్మషానికి దూరం అవుతాము, సంపూర్ణమైన జ్ఞానాన్ని తద్వారా పొందగలుగుతాము, అప్పుడు ముక్తి మార్గంలో ప్రయాణించగలుగుతాము అని చెప్తున్నారు. విద్యా వినయ సంపన్ని బ్రాహ్మణి గవిహస్తిని శుని చైవశ్వపాకే చ పండిత సమదర్శిన. సో విద్యా వినయ అంటే వినమ్రులైన యోగులు మరి బ్రాహ్మణుణ్ణి గాని, గోవును గాని, గవి అంటే గోవును, హస్తిని అంటే ఏనుగును గాని, శుని అంటే కుక్కను గాని, చైవశ్వపాకే చ అంటే మరియు ఏవ అంటే తప్పనిసరిగా, శ్వపాకే ఈ మాంసాన్ని తినేవారైనా సరే, చ వీళ్ళందరినీ కూడా పండితుడు సమానంగా చూస్తాడు, సమదర్శిన. సో ఈ వినమ్రులైన యోగులు యథార్థమైన జ్ఞానం ఉన్నవాళ్ళు కావటంతో వాళ్ళు విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుణ్ణేమిటి, గోవునేమిటి, ఏనుగునేమిటి, కుక్కనేమిటి, ఆ మాంసం తినేవాడిని ఏంటి, ఎవరినైనా అందరినీ సమదృష్టితో వీక్షిస్తారు అని చెప్పి ఇక్కడ మనకి చెప్తున్నారు. సో ఎందుకు వీక్షిస్తారు సమదృష్టితో? వాళ్ళ అందరిలో ఈ పై ఆకారం కాకుండా ప్రతి దానిలో ఉన్న భగవంతుడిని చూస్తున్నారు కాబట్టి. సో ఇక్కడ మనకు అన్నిట్లో ఇక్కడ భగవంతుడు కనిపించటం చూస్తున్నాం. సో ఈ విద్యా వినయ ఈ పండితుడు విద్యా వినయ సంపన్నుడైన ఈ బ్రాహ్మణుణ్ణి, గోవును, మరి గవి హస్తిని, హస్తిని అంటే ఏనుగును, తర్వాత శుని అంటే కుక్కను, ఆ తర్వాత మరి మాంసం తినేవాళ్ళైనా ఎవరినైనా వీళ్ళందరిలో అతను చూసేదేమిటి? లోపలున్న పరమాత్మని. అన్నిట్లో మనకి ఇక్కడ పరమాత్మ కనిపిస్తున్నారు, అది అతను చూడగలుగుతున్నాడు కాబట్టి అతనికి అందరూ సమానమే. ఇహైవ తైర్జితః సర్గో యేషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాత్ బ్రహ్మణి తే స్థిత. సో సమానత్వము, ఏకత్వములో మనస్సు నెలకొననట్టి వారు జనన మరణ స్థితిని జయించినట్టి వారే. వారు బ్రహ్మం వలె దోషరహితులైనట్టి వారు. ఈ విధంగా వారు బ్రహ్మం నందు స్థితిని కలిగినట్టి వారే అవుతారు. సో ఇలాంటి సమత్వం ఉన్నవాళ్ళు, ఏది అందరిలోనూ భగవంతుణ్ణి, ఎలాంటి వాళ్ళైనా వాళ్ళల్లో భగవంతుణ్ణి చూడగలిగిన వాళ్ళు, ఏకత్వమే ఇదంతా. అంటే అందరూ భగవంతుడి యొక్క అందరిలో ఉన్నాడు భగవంతుడు, పరమాత్మ. ఆ అందరిలోనూ ఉన్న ఆత్మ ఆ భగవంతుడి యొక్క అంశే. అందుకని ఏకత్వంతో మనస్సును నెలకొన్నట్టు వారు
ఈ జనన మరణ స్థితిని జయించిన వారే. అంటే ఇక వాళ్ళకు మళ్ళీ పుట్టుక ఉండదు, పుట్టుక పోవటం పుట్టటం పోవటం ఉండదు, ఈ జనన మరణ చక్రం నుంచి విముక్తి చెందారు అని అర్థం అన్నమాట జయించటం అంటే. కాబట్టి ఈ సమత్వం ఉన్న వాళ్ళు అంటే అందరినీ సమదృష్టితో చూడగలిగిన వాళ్ళు, ఈ ఏకత్వంలోనే మనస్సును నెలకొన్న వాళ్ళు తప్పనిసరిగా జనన మరణ సృష్టిని జయించినట్లే. వాళ్ళు బ్రహ్మం వలె దోషరహితులైనట్టు వారు. అంటే బ్రహ్మం ఎంత సచ్చిత్తానందమో, ఎంత నిర్మలమో, ఎంత శుద్ధమైనదో వాళ్ళు కూడా అలంత శుద్ధమైన వాళ్ళు అవుతారు. ఆ విధంగా వాళ్ళు బ్రహ్మంలోనే స్థితిని కలిగినట్టు వారు అవుతారు అని చెప్తున్నారు. న ప్రహృష్యేత్ ప్రియం ప్రాప్య నోద్విజేత్ ప్రాప్య చ ప్రియం స్థిర బుద్ధిరసమ్మూఢో బ్రహ్మవిద్ బ్రహ్మణి స్థితః. సో ప్రియమైనది పొందినప్పుడు ఉప్పొంగిపోవడం, అప్రియమైనది ప్రాప్తించినప్పుడేమో ఉద్వేగం చెందటం, అంటే ఇమోషనల్ అయిపోవడం. ఎవరైతే అలా ఉండకుండా ఉండగలుగుతారో, స్థిర బుద్ధితో ఉండగలుగుతారో, మోహపరవశులు కాకుండా ఉండగలుగుతారో, భగవద్ విజ్ఞానాన్ని కంప్లీట్ గా ఎరిగిన వాళ్ళు వీళ్ళు. ఇటువంటి మనిషి పరబ్రహ్మంలోనే స్థితి కలిగిన వాడు అవుతాడు. సో అతనికి మనస్సు ఎక్కడ ఉంది? ఈ ప్రాపంచిక సుఖ దుఃఖాల మీద, లాభ నష్టాల మీద లేదు. ప్రియమైంది అంటే మంచి అనుకున్నది జరిగినప్పుడు పొంగిపోకుండా, అప్రియం అనుకున్నది నష్టం ఏదన్నా వచ్చిందనుకోండి కృంగిపోకుండా, స్థిర బుద్ధితో ఉన్నవాడు, మోహపరవశుడు కానివాడు. అంటే మోహం అంటే ఏంటి? ఇదే పర్మనెంట్ అనుకుని ఇక్కడి సుఖాలకి దుఃఖాలకి మనం విపరీతంగా రియాక్ట్ అయిపోతున్నాం, కానీ ఇదంతా టెంపరీ. మనం అన్నిటికీ కూడా అతీతంగా సమత్వంతో ఉంటే మనకి అసలు ఈ జనన మరణం అనే ఈ చక్రమే ఉండదు. హాయిగా మోక్షంలోకి మనం ప్రశాంతంగా ఉండొచ్చు. హాయిగా మోక్షం అంటే అదేదో సుఖం అని కాదు. అసలు ఏ స్థితి, ఏ విషయం కూడా బాధించని స్థితి, ఆత్మ యొక్క సహజానంద స్థితి మనం అనుభూతి చెందొచ్చు. అందుకే ఆ స్థితిలో ఉన్నవాడు ఆ బ్రహ్మతత్వము మోక్షానికి మార్గంలో ఉన్నవాడు అని చెప్తున్నారు. కాబట్టి ఈ మోహపరవశత్వానికి గురి కానివాడు, ఈ భౌతిక ప్రపంచపు మోహానికి, వాళ్ళు భగవద్ విజ్ఞానాన్ని కంప్లీట్ గా అర్థం చేసుకున్న వాళ్ళు పరబ్రహ్మంలోనే స్థితులై ఉన్నవాళ్ళు. అంటే ఇక ఆత్మతత్వంలో, పరతత్వంలో, భగవంతుల్లో ఏదైనా ఒకటే మీనింగ్. దాంట్లో వాళ్ళు అట్లా సెట్, మనస్సు బుద్ధి కూడా ఆశ్రయము అన్ని కూడా భగవంతుడి మీద, ఆ తత్వం మీదే వాళ్ళు పెట్టుకున్న వాళ్ళు అని చెప్తున్నారు. అలాంటి జ్ఞానులు వాళ్ళు ఏది జరిగినా అన్ని టైమ్స్ లోనూ సమత్వంతోనే ఉంటారు. బాహ్య స్పర్శే స్వసక్తాత్మా విందత్యాత్మని యత్ సుఖం సబ్రహ్మయోగయుక్తాత్మా సుఖం అక్షయమశ్నుతే. అలాంటి ముక్త పురుషులు మరి అలా ఎప్పుడు కూడా ఆ సమత్వంతో ఉన్నవాడు, ఆ జ్ఞానంతో వాళ్ళు పరబ్రహ్మ స్థితిలోనే ఉంటారు. అంటే ఈ కర్మయోగాన్ని పర్ఫెక్ట్ గా ప్రాక్టీస్ చేసిన వాళ్ళు ఆ స్థితికి వస్తారనమాట. స్లోగా మనము ఏదైనా భగవంతుడి ప్రసాదం, నష్టం వస్తే ఒకటే కృంగిపోకుండా, లాభం వస్తే ఇది నాదే అన్న దీంతో పొంగిపోకుండా, క్రమేణా ఆ మార్గంలో వెళ్తూ చివరికి మనం ఆ స్థితికి కర్మయోగం ద్వారా కూడా రాగలుగుతారు అని చెప్తూ, మరి వాళ్ళు బాహ్య స్పర్శ, ఇలాంటి ముక్త పురుషులు బాహ్య ఇంద్రియ సుఖాలకు ఆకర్షితులు కాకుండా ఆత్మలోనే సౌఖ్యాన్ని అనుభవిస్తూ ఎప్పుడూ ధ్యానమగ్నులై ఉంటారు. అంటే వాళ్ళు ఎప్పుడు కూడా మనసులో వాళ్ళకి తెలుసు, ఇది ఆత్మతత్వం, ఇదే నిజమైన ఆనందం, ఇవన్నీ మాయ, మనం దీని వల్ల బంధాలు పెంచుకుని ఈ తత్వాన్ని చూడలేకపోతున్నాం, ఈ స్థితిని మనం ఎంజాయ్ చేయడం లేదు అంటే మనం ఈ మోహంలో చిక్కుపోయి ఉన్నాం. కాబట్టి ఎవరైతే ఇలాంటి ముక్త పురుషులు బాహ్య ఇంద్రియ సుఖాలకు ఆకర్షితులు కాకుండా ఆత్మలోనే సుఖాన్ని అనుభవిస్తూ ఎప్పుడు ధ్యానమగ్నులై ఉంటారు. పరబ్రహ్మాన్ని ధ్యానించే కారణంగా ఆత్మదర్శి ఆ విధంగా అనంత సౌఖ్యం అనుభవిస్తూ ఉంటాడు అని చెప్తున్నారు. సో ఆ అనంత సౌఖ్యం మనకి బాహ్య సుఖాల్లో రాదు కదా. ఎంత సుఖం ఉన్నా ఎప్పుడూ ఏదో కొరత అనే ఫీలింగ్ వస్తూనే ఉంటుంది.
తీరిన కొండికి తీరిన తర్వాత కూడా కాదు, తీరుతుండగానే ఒకే టైంలో అందరికీ ఎన్నో కోరికలు ఉంటూ ఉంటాయి. కాబట్టి ఎప్పుడు ఈ అనంత సౌఖ్యం అనేది ఉండదు, ఎప్పుడు అసంతృప్తి ఉంటూనే ఉంటుంది. కాబట్టి భగవంతుడి మార్గంలో ఉన్న కారణంగా ఈ ఆత్మదర్శికి అలా ఆ అనంతమైన సౌఖ్యం వస్తుంది అని చెప్తున్నాను. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. ఏహి సంస్పర్శజా భోగ, ఇవన్నీ కూడా ఇంద్రియాల సంపర్కం వల్ల కలిగేటటువంటి సుఖాలు. ఏవి? ఈ బాహ్య ప్రపంచపు సుఖాలు. మనం సుఖం అనుకుంటున్నవన్నీ ఎందుకు అనుకుంటున్నాం? ఈ సుఖం మన ఇంద్రియానికి సుఖాన్ని కలుగు చేస్తుంది. మెత్తటి సోఫా చర్మానికి సుఖాన్ని కలుగు చేస్తుంది. అందమైన దృశ్యం కంటికి సుఖాన్ని కలుగు చేస్తుంది. అందమైన మ్యూజిక్, వినసొంపైన మ్యూజిక్ చెవికి ఆనందాన్ని కలిగిస్తోంది. మరి రుచికరమైన ఆహారం నోటికి ఆనందాన్ని కలిగిస్తుంది. ఇవన్నీ ఇంద్రియాల సంపర్కం వల్ల మనం తిని అబ్బా చాలా మంచి భోజనం చేసాం, ఈ రోజు సుఖంగా భోజనం చేసాం అనుకుంటాము. మరి చాలా అందమైన ఏదైనా దృశ్యం చూసాం అనుకోవచ్చు, చాలా మెత్తటి సోఫా మీద మెత్తటి పరుపు మీద పడుకుంటున్నాము అని సుఖంగా ఉన్నాం అనుకోవచ్చు. ఈ సుఖాలన్నీ ఇంద్రియాలతో కనెక్షన్ ఉన్న సుఖాలు. ఇవి ఎలాంటి సుఖాలు అంటున్నారు? దుఃఖయోనయేవతే, ఇవి చివరికి దుఃఖాన్నే ఇస్తాయి అంటున్నారు. ఇవి ఎందుకు? ఆద్యంతవంత కౌంతేయ, వీటికి ఆది అంతం ఉన్నది. వీటన్నిటికీ బిగినింగ్ ఎండ్ ఉన్నది. ఇంద్రియాలతో కనెక్ట్ అయి ఉన్న సుఖాలన్నీ ఎలాంటివంటే వీటికి బిగినింగ్ ఎండ్ ఉంది, అంతే కదా. సోఫా బాగుంది, కొనుక్కున్నాం, బ్రహ్మాండంగా ఉందని 2 రోజులు దాని మీద ఎంతో మోజుగా కూర్చుంటాం. ఆ తర్వాత క్రమేణా అలవాటు పడిపోతాం. ఒక వారం, 10 రోజులు, 2 నెలలు, 6 నెలలు అయ్యేసరికి విసుగొస్తుంది. సోఫా ఏమిటో మెత్తగా లేదు, మొదట్లో బాగుంది అనుకుంటాము. ఎండ్ అయిపోయింది అక్కడికి ఆనందం. ఇంకేదో ఎన్నో అదర్ విషయాలు ఉన్నాయి, అవి వస్తే ఆనందం వస్తుంది అనుకుంటూ ఉంటాం. కాబట్టి దీనికి బిగినింగ్, ఆది అంతాలు ఉన్నాయి. ఇంద్రియాలతో కనెక్ట్ అయిన సుఖాలన్నిటికీ ఆది అంతం ఉన్నదని కౌంతేయ నతేషు రమతే బుధ, వివేకవంతుడికి తెలిసి అతని ఇటువంటి ఇటువంటి వాటిల్లో సుఖాన్ని కోరుకోడు. ఎందుకంటే ఇవి పర్మనెంట్ సుఖాలు కాదు. వీటన్నిటికి ఒక మొదలు ఉంది, ఒక ఎండ్ ఉంది, ఒక బిగినింగ్ ఉంది, ఒక ఎండ్ ఉంది, ఆది ఉంది, అంతం ఉంది. అందుకని తెలివైన వాడు ఇది కాదు నాకు కావలసిన సుఖం, పర్మనెంట్ సుఖం ఎక్కడుంది అంటే ఆత్మతత్వంలో ఉన్నది. ఎప్పుడు వస్తుంది అంటే ఆ రాగద్వేషాలకు అతీతంగా వెళ్ళగలిగినప్పుడు, సుఖమైన దుఃఖమైన ఒకే రకంగా మనం రియాక్ట్ కాకుండా ఉండగలిగినప్పుడు. ఎలా ఉండగలం అంటే ఏదైనా భగవత్ ప్రసాదం అనేటటువంటి మెంటాలిటీ, ఆ వైరాగ్యం అంటే వదిలిపెట్టడం, సన్యసించడం. ఏం సన్యసిస్తున్నాము? రాగద్వేషాలను సన్యసిస్తున్నాము, ఆ కోరికను సన్యసిస్తున్నాము. అది కావాలి, ఇది కావాలి అనే కోరికను సన్యసిస్తున్నాం. ఆ కోరికలను వదిలినప్పుడు, ఆ రాగద్వేషాలను వదిలినప్పుడు మనకు ఆ సుఖం వస్తుంది, ఆ పర్మనెంట్ సుఖం అని ఇక్కడ చెప్తున్నారు. సో బుద్ధిమంతుడైన వాడు ఇంద్రియ సుఖాలతో కనెక్షన్తో వచ్చే సుఖ దుఃఖాల్లో పాల్గొనడు. ఎందుకంటే అవన్నీ కూడా ఆది అంతాలు ఉన్నాయని అతనికి తెలుసు. కాబట్టి అందులో అతని సుఖాన్ని కోరుకోడు. అతను పర్మనెంట్ అయిన ఆత్మ తత్వంలోని సుఖమే కోరుకుంటాడు. శక్నోతి హైవయ సోడుం ప్రాక్షరీర విమోక్షణాత్ కామక్రోధోద్భవం వేగం సయుక్త ససుఖీ నరః. సో శక్తుడు అవుతాడు అంటే దేహాన్ని వదలటానికి పూర్వమే ఇంద్రియ కోరికల్ని ఎవరైతే అదుపు చేసుకోగలుగుతారో, అంటే మనం మరణానికి ముందే ఎవరైతే ఇంద్రియాల్ని, సెన్సెస్ ని కంట్రోల్ చేసుకోగలరో, కామక్రోధాల్ని అణుచుకోగలరో, దివ్య స్థితిలో ఉన్నట్టు వాళ్ళు ఈ జగంలో సుఖంగా ఉంటారు. సో ఈ జగంలోనూ ఈ బాడీ అయిపోయిన తర్వాత కూడా వీళ్ళు సుఖంగా ఉంటారు. ఎందుకు అంటే వాళ్ళు ఆత్మానందంలో స్థితులు అవ్వగలుగుతారు. కాబట్టి మోక్షానికి అదే మోక్ష స్థితి. కాబట్టి సో దేహాన్ని, ఈ శరీరాన్ని ఈ శరీరం ఉండగానే మరి అందుకే సాధన చేయాలి. సాధన చేసి ఎప్పుడైతే మనం ఇంద్రియ కోరికల్ని కంట్రోల్ చేసుకుంటామో, ఎప్పుడైతే ఈ కామము, క్రోధము, కోరిక, కోపము, ఈ 2 వర్స్ట్ నరకానికి 3 గేట్లని మనం తర్వాత చూస్తాం. నరక ద్వారాలు, త్రివిధం నరక ద్వేషం అని మనకు ఒక శ్లోకం వస్తుంది. ద్వారం నాశనమాత్మనః కామక్రోధస్తదా లోభ
విద్యేనమిహ వైరిణం, ఇంతకంటే పెద్ద శత్రువు లేదు. కామము, క్రోధము, లోభము అని ఆ శ్లోకంలో చెప్తారు. ఇక్కడ ఇప్పుడు కామక్రోధోద్భవం వేగం. సో ఈ కామక్రోధాలను అణచగలిగిన వాడు ఎవరైతే అణుస్తాడో అతను సుఖంగా ఉంటాడు అని చెప్తున్నారు. సో ఈ దేహం ఉండగానే సెన్సెస్ ని కంట్రోల్ చేసుకుని కోరికను, కోపాన్ని ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు ఈ దివ్య స్థితిలో ఉండి సుఖాన్ని పొందగలుగుతారు. యోంత సుఖోంతరారామం రారామస్తధాంతర్జ్యోతిరేవయః సయోగి బ్రహ్మ నిర్వాణం బ్రహ్మభూతోధిగచ్చతి. అంతరంగంలోనే ఆనందాన్ని కలిగిన వాడు అంటే ఆత్మలో ఉన్న ఆ సచ్చిత్తానంద తత్వాన్ని తెలుసుకోగలిగిన వాడు. ఎప్పుడు ఏమిటా సచ్చిత్తానంద తత్వం, ఏమిటా ఆనందం అని మనకి డౌట్ వస్తే ఒక చిన్న ఎగ్జాంపుల్, మనలాంటి వాళ్ళకి ఇది ఈ ఫీలింగ్ అర్థం అవ్వాలంటే, సపోజింగ్ మనకి ఎవరి మీదన్నా కోపం వచ్చింది అనుకోండి, మనకి అది ఎంత బాధ కలిగిస్తూ ఉంటుంది. ఆ కోపం ఈజ్ నాట్ ఎన్ ఈజీ థింగ్. అసలు ఆ కోపం ఉన్నప్పుడు మనశ్శాంతి అనేది మనకే ఉండదు. అవతల వాడి మీద కోపం అనుకుంటున్నాము, అది మనల్నే కాల్చేస్తోంది లోపల ఆ కోపం అనే ఫీలింగ్. అదంతా పక్కన పెట్టేసి ఏదో పాపం వాడు ఎందుకు చేశాడో ఏమోలే, వాడి ప్రాబ్లం ఏమిటో మనకేం తెలుసు, మనం తెలుసుకోకుండా అనడం ఎందుకు, వాడి ఏ పరిస్థితుల్లో ఉండి ఇలా చేయాల్సి వచ్చిందో, పాపం వాడే అసలు ఆ ఉద్దేశంతో ఆ మాట అనలేదేమో, వాడు నేను అనవసరంగా నన్నన్నాడని అన్వయించుకుంటున్నానేమో అని అనుకున్నాం అనుకోండి. ముందేమో వాడు నన్ను ఇలా అన్నాడట, అలా అన్నాడట, ఎవరో వచ్చి చెప్పారు, మన కోపం వచ్చేసింది. కానీ మనం ఈ రకంగా ఆలోచించాం అనుకోండి, అసలు వాడు ఏమన్నాడో, వీళ్ళు ఏం అర్థం చేసుకున్నారో, వాడు ఏ ఉద్దేశంతో అన్నాడో, ఇలాంటి నేను ఇలా ఊహించుకుని అనుకుంటున్నాను, పాపం వాడు అసలు ఇంకేదో ఉద్దేశంతో అన్నాడేమో అనుకున్నాం అనుకోండి, ఆ కోపం పోగానే మనకి హాయిగా ఉంటుంది, అమ్మయ్యా అనుకుంటాం. ఎందుకు ఆ కోపం అనేది భరించటం కూడా అంత కష్టం. అది మనకే సుఖం లేని ఫీలింగ్ అనమాట కోపం. కాబట్టి అది మనుషుల్ని తినేసేటటువంటిది. కోరిక ఏమిటి, కోపం ఏమిటి? కోరిక అంతే కదా, దహించి వేస్తూ ఉంటుంది. ఏదైనా కావాలి అనిపించిందంటే అది వచ్చే వరకు మనశ్శాంతి ఉండదు. వచ్చిన వాళ్ళ మీద ఈర్ష్య, అసూయ, అది తీర్చుకోవడానికి ఇనఫ్ మనీ లేకపోతే మన మీద మనకే కోపం, మనీ ఇచ్చే వాళ్ళ మీద కోపం, చిన్నవాళ్ళమైతే తల్లిదండ్రుల మీద కోపం, పెద్దవాళ్ళమైతే స్పౌసుల మీద కోపం, ఇంకా ముసలి వాళ్ళమైతే పిల్లలు ఇవ్వలేదని కోపం, ఎవరో ఒకరి మీద కోపం, లేదా మన మీద మనకే కోపం. ఇదేమిటి, నేను ఇంత కావాలనుకుంటే నా దగ్గర ఇంత డబ్బు లేదే అనే కోపం, మన మీద మనకే కోపం, అసంతృప్తి. సో ఈ కామము, ఈ కోపము ఉన్నప్పుడు మనసుకు ఎప్పుడూ ఆనందం అనేది ఉండదు. ఎప్పుడైతే వీటిని మనం వదులుకోగలుగుతామో, మరి అందుకే అంటారు, హూ ఇస్ ద రిచెస్ట్ మ్యాన్ ఇన్ ద వరల్డ్ అంటే వన్ హూ డజంట్ హ్యావ్ ఎనీ విషెస్. కోరికలు లేనివాడే అందరికంటే ఐశ్వర్యవంతుడు. కాబట్టి ఈ కామము, కోపము అంత దహించి వేస్తాయి మనిషిని. అవి వదులుకున్నప్పుడు, ఆ దహనం పోయినప్పుడు మరి మనసు శాంతిస్తుంది, అగ్ని చల్లారినట్లుగా. సో అంతరంగంలోనే మనం అప్పుడు ఆనందాన్ని, మనలో ఉన్నటువంటి ఆ పీస్ ని, ఆ శాంతిని అప్పుడు మనం అనుభవించగలుగుతాం. ఉత్సాహవంతుడై అంతరంగంలోనే రమించేవాడు ఈ బాహ్య ప్రపంచ సుఖ దుఃఖాల వల్ల వచ్చేది లేదు. వీటికి ఆది అంతాలు ఉన్నాయి. ఈ రాగద్వేషాలు మనల్ని కాల్చేస్తున్నాయి. వీటిని అన్నిటినీ పక్కన పెడితే ఇక మిగిలేది తృప్తి, ఆనందము, మనశ్శాంతి అని ఎవరైతే గ్రహిస్తారో, అంతరంగంలోనే రమించేవాడు, అంతరంగమందే లక్ష్యాన్ని, ఆ ఆనందాన్ని తెచ్చుకోవడానికే ట్రై చేసేవాడు, అదే నా గమ్యం అని ఆ గోల్ కోసం ప్రయత్నించేవాడు, సాధన చేసేవాడు నిజానికి పూర్ణమైన యోగి అని అతన్ని అనొచ్చు. సో ఆ ప్రాక్టీస్ తో ఉండాలి అనుకునేవాడు, ఆ ప్రాక్టీస్ లో ఉన్నవాడు నిజమైన పూర్ణ యోగి. బ్రహ్మభూతుడైన అలాంటి వాడు చివరికి పరబ్రహ్మాన్నే పొందుతాడు. ఇది కూడా మరి ఒక శ్లోకం, ఇదొకటి రిమెంబర్ చేసుకున్నా చాలుగా. మనం అంతరంగంలోనే ఆనందాన్ని చూడటం, మరి అంతరంగంలోనే రమించటం, ఈ బాహ్య ప్రపంచపు సుఖాలకు ఆనందం పడటం, రమించటం, మనకు ఒక రకంగా ఆలోచిస్తే లాజికల్ గా మరి పిచ్చితనమే కదా. మనం ఎంతో సుఖం, ఈరోజు బ్రహ్మాండంగా ఉండి ఇదేదో బాగా జరిగింది అనుకుంటాం. ఎంతసేపు ఉంటుందా ఆనందం? మహా ఉంటే 1 రోజు, 4 రోజులు, వారం రోజులు, 10 రోజులు, నెల రోజులు, 6 నెలలు, సంవత్సరం మహా ఉంటే. ఆ తర్వాత మరి ఈ లోపలే ఇంకా ఎన్నో విషయాల్లో మనకు అసంతృప్తి కలుగుతూ ఉంటుంది, మరో నిమిషంలోనే ఒక్కొక్కసారి. సో
అది కాదు, అందుకని ఇది కాదు ఆనందం అంటే. నిజమైన ఆనందం వీటన్నిటిని పక్కన పెట్టి మనం ఆత్మతత్వంలో రాగద్వేషాలు లేని ఆత్మతత్వం. వాట్ ఈజ్ ఆత్మతత్వ? ద తత్వ దట్ డస్ నాట్ హ్యావ్ రాగము ద్వేషము, దట్ డస్ నాట్ వాంట్ సంథింగ్ ఆర్ హేట్ సంథింగ్. నా కాంక్షతో నా ద్వేషతో అంటే దేన్ని కాంక్షించని వాడు, దేన్ని ద్వేషించని వాడు. అలాంటి ఫీలింగ్ లో ఉన్నప్పుడు ఆటోమేటిక్ గా మనశ్శాంతి. ఇందాక చిన్న ఎగ్జాంపుల్ చెప్పుకున్నాం కదా, ఎవరో ఏదో అన్నారంటే కోపం వస్తే మనకి అశాంతి, ఏదోలే పాపం అన్నారని వదిలేస్తే మనకే మనశ్శాంతి. చిన్న ఎగ్జాంపుల్. అలా మనం ప్రతి విషయాన్ని కూడా ప్రాక్టీస్ చేసుకోగలిగితే ఆ స్థితి ఏమిటనేది మనకు అర్థం అవటానికి అదొక చిన్న ఎగ్జాంపుల్ అన్నమాట. సో అట్లా రాగద్వేషాలను జయించగలిగిన వాడు మరి ఎప్పుడు ఆనందంగానే ఉంటాడు. బ్రహ్మభూతుడైన అలాంటి వాడు చివరిలో మరి పరబ్రహ్మాన్ని పొందాలంటే అది ఆ తత్వం అనేది ఉండాలి. అది ఎలా వస్తుందంటే మరి భక్తితో, ఏదైనా భగవంతుడి ప్రసాదం అనుకోవడం, అందరిలో భగవంతుడు ఉన్నాడు అని చూసినా కూడా మరి అంతే కదా. మరి వాడి మీద మన వాళ్ళం ఏదన్నా అంటే మనకంత కోపం రాదు. మనం ఎన్ని చేసినా మళ్ళీ మన వాళ్ళు అనుకుంటా. అలా ప్రతి ఒక్కళ్ళని చూడగలిగినప్పుడు ఇంకా మనకి మరి అప్పుడు కూడా ఈ ప్రాబ్లం ఉండదు. సో ఇవి అక్కడ ఇంపార్టెంట్ పాయింట్స్. లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైధాయతాత్మాన సర్వభూతహితే రతాః. సో లభంతే బ్రహ్మ నిర్వాణం, అతనికి బ్రహ్మ నిర్వాణం లభిస్తుంది. మరి నిర్వాణం అంటే మరి ఆ మోక్షం. ఋషయ క్షీణ కల్మష అంటే పాపరహితులైనటువంటి వాళ్ళు ఈ ఋషులు చిన్న ద్వైధ యథాత్మన అంటే ఈ ద్వైత భావన నశించిన వాళ్ళు, యథాత్మాన అంటే ఆత్మానుభవంలోనే నిమగ్నమైన వాళ్ళు, సర్వభూత హితే అన్ని జీవరాశుల యొక్క హితాన్ని, మంచిని చూసి దాంట్లో సంతోషించే వాళ్ళు. మరి చూడండి, ఇది నిస్వార్థత అన్నమాట. అంటే మనకేదైనా హ్యాపీ అయితే, మంచి జరిగితే మనకి హ్యాపీ అనుకుంటాం. ఎవరైతే పరులు అన్ని జీవరాశుల యొక్క మంచి జరిగినప్పుడు సంతోషిస్తాడట ఇలాంటి వాడు. అవతల వాళ్ళకు మంచి జరిగినప్పుడు, అవతల వాళ్ళలో కూడా ఏంటి, మనుషులే కాదు, మన ఫ్యామిలీ కాదు, బయట వాళ్ళు, ఫ్రెండ్స్ కాదు, రిలేటివ్స్ కాదు, బయట వాళ్ళు, ఆఖరికి సర్వభూత హితే అన్ని జీవరాశుల సుఖంలోనూ ఆనందాన్ని పొందేవాడు. ఏ జీవి అయినా అది దాని మంచిని కోరి దాని మంచిలో ఇతను ఆనందాన్ని పొందేవాడు అని అర్థం అనమాట సార్. సో అంతరంగంలోనే మనస్సును సంలగ్నం చేసి, అంటే మనస్సును ఎప్పుడు కూడా ఆత్మలోనే నిమగ్నం చేసి, అంటే ఈ భౌతిక ప్రపంచపు రాగద్వేషాల మీద కాకుండా ఇదంతా కూడా టెంపరీ అని అర్థం చేసుకుని, వీటిల్లో అతను ఆనందాన్ని చూసుకోకుండా ఈ రాగద్వేషాలను వదులుకుంటే నాకు పర్మనెంట్ సుఖం ఉంది అనేది అతను తెలుసుకుని ఆ ఆత్మతత్వంలోని లోనే నిమగ్నమై ఉండి, సందేహాల నుండి ఉత్పన్నమైన ద్వంద్వాలకు పరమైన వారు అంటే ఇలాంటి డౌట్ లేకుండా ఈ ద్వంద్వాలన్నిటికీ అతీతంగా ఉండగలిగిన వాళ్ళు సర్వజీవ హితం కోసమే పనిచేసేవాళ్ళు. అన్ని ప్రాణుల యొక్క మంచి కోసమే పనిచేసేవాళ్ళు, సర్వపాపానికి దూరమైన వాళ్ళు. అలాంటి ఋషులు బ్రహ్మ నిర్వాణాన్ని పొందుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అది వెరీ ఇంపార్టెంట్ పాయింట్స్ ఉన్నాయి ఈ శ్లోకాలన్నిట్లో. కామక్రోధ విముక్తానాం యతీనాం యతచేతసాం, లాస్ట్ శ్లోక. అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. కామక్రోధ విముక్తానాం, కామక్రోధాల నుంచి విముక్తులై, యతులకు అంటే ఇలాంటి వాళ్లకు, యతచేతసాం అంటే మనస్సు పైన సంపూర్ణమైన నిగ్రహం ఉన్నవాళ్ళు, అంటే మనస్సును కంట్రోల్ చేయగలిగిన వాళ్ళు. మనస్సును కంట్రోల్ అంటే ఏంటి, ఇదేమిటి వాడు నన్ను ఇలా అన్నాడు, నన్ను అలా అన్నాడు అనుకున్నప్పుడు ఏమిటి నా ఈ ఆలోచన, వాడు ఏ ఉద్దేశంతో అన్నాడో అసలు నాకు తెలుసా, వాడు ఏ బాధలో ఉన్నాడో, వాడు ఎందుకు అన్నాడో, వాడు నన్ను అనాల్సిన అవసరం ఉందా వాడికి, నేను ఇలా ఊహించుకుంటున్నానేమో అని మనం మైండ్ ని స్టాప్ చేయాలి ఆ బ్యాడ్ థింకింగ్ లో నుంచి. తర్వాత గుడ్ థింకింగ్, ఆ తర్వాత అసలు అన్నెసెసరీ థింకింగ్ లేకుండా మైండ్ ని ఖాళీ చేసుకుంటే ప్రశాంతత. సో మనస్సును కంట్రోల్ చేసుకున్నవాడు అచిరకాలంలోనే మరి అభిత బ్రహ్మ నిర్వాణాన్ని పొందుతారు. విదితాత్మనం అంటే ఆత్మను తెలుసుకున్న వాళ్ళు, ఆత్మను దర్శించిన వాళ్ళు. సో కామక్రోధాల నుంచి బయటపడ్డ వాళ్ళు,
ఆత్మదర్శులు అంటే బయట ఎప్పుడు పడతాము, ఆత్మని ఎప్పుడు దర్శిస్తాము, ఆత్మతత్వాన్ని మనం చవి చూడగలిగినప్పుడు. ఆత్మకు ఒక షేప్ లేదు దర్శించడానికి. అంటే దాని అర్థం ఏంటంటే ఆ ఫీలింగ్ లోకి, ఆ మెంటాలిటీలోకి ఎవరు వెళ్ళగలుగుతారు? ఆత్మతత్వాన్ని తెలుసుకోగల మెంటాలిటీ ఏమిటి? ఆ శుద్ధత్వం, ఆ సచ్చిత్తానంద తత్వం ఏమిటి? రాగద్వేషాలు లేని తత్వం. సో ఈ ద్వంద్వాలకు అతీతమైన తత్వం, త్రిగుణాలకు అతీతమైన తత్వం. అది ఎప్పుడు వస్తుంది? కామక్రోధాల నుంచి బయటపడ్డప్పుడు, రాగద్వేషాలకు అతీతంగా వెళ్ళగలిగినప్పుడు. ఆత్మను దర్శించి ఈ ఆత్మ సంయమనంలో ఉన్న వాళ్ళు సంపూర్ణత్వం కోసం నిరంతరం ప్రయత్నించే వాళ్ళు ఎప్పుడు ఈ సాధనలో ఉంటారు. ద్వంద్వాలకు గురి కాకుండా ఉండాలని, కామక్రోధాలకు దూరంగా ఉండాలని. అలాంటి మహాత్ములు అచిర కాలంలోనే బ్రహ్మ నిర్వాణాన్ని నిశ్చయంగా పొందుతారు. గ్యారెంటీ. ఈ మార్గంలో ఉన్నావు అంటే నీకు మోక్షం, బ్రహ్మ నిర్వాణం గ్యారెంటీ అని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నానికి డౌట్ లేదు. నిశ్చయంగా వెళ్తారు అని చెప్తున్నారు. సో అది ఇక్కడ లాస్ట్ శ్లోక ముఖ్యమైనది. సారీ, ఇంకా 2 శ్లోకాస్ ఉన్నాయి, 27, 28. స్పర్శాన్ కృత్వా బహిర్బాహ్యాం చక్షుశ్చైవాంతరే భ్రువోః ప్రాణాపానౌ సమౌ కృత్వా నాసాభ్యంతరచారిణౌ యతేంద్రియ మనోబుద్ధిర్మునిర్మోక్షపరాయణః విగతేచ్ఛా భయక్రోధో యః సదా ముక్త ఏవ సః. సో నెక్స్ట్ చాప్టర్ లోకి ఇక్కడి నుంచి నాంది పలుకుతున్నారనమాట క్రమంగా. ఏమిటి నెక్స్ట్ చాప్టర్? అష్టాంగ యోగం, 6వ అధ్యాయం. సో అంటే ఈ ధ్యానము, యోగము, ఆ మార్గంలో వెళ్ళడం ఎలాగూ అన్నది నెక్స్ట్ చాప్టర్ లో చూస్తాం. సో దానికి ఇక్కడ నాంది పలుకుతున్నారు. ఏమని? బాహ్య ఇంద్రియాలన్నిటినీ త్యజించి దృష్టిని భ్రూ మధ్య భాగంలో నిలిపి, అంటే 2 కనుబొమ్మల మధ్యలో మన దృష్టిని, అంటే అక్కడ పెట్టి మన దృష్టిని ప్రాణాపాన వాయువులను నాసికయందే సమంగా చేసి, తద్వారా అంటే వాటిని బ్రీదింగ్ అంతా కూడా ఒక నియమబద్ధంగా చేసి, ఆ రకంగా మనస్సును, బుద్ధిని, ఇంద్రియాలను ఎవరైతే అదుపు చేస్తారో అలాంటి అంటే మోక్షం కావాలి అని ఈ మార్గంలో ఉంటూ, మరి ఋషులు వాళ్ళు ఈ రకంగా తపస్సులు చేస్తూ ఉండేవారు కదా, వాళ్ళు కోరిక, భయము, కోపాల నుంచి విముక్తులవుతారు. సో అదొక మార్గం అన్నమాట. ఈ రాగద్వేషాలు, కామక్రోధాలు కర్మ మార్గంలో మనం స్లోగా ప్రాక్టీస్ చేస్తూ ఆ మార్గంలోకి వెళ్ళొచ్చు. అలా కాకుండా కొంతమంది ఈ బాహ్య ఇంద్రియాలన్నింటినీ త్యజించడం అంటే కళ్ళు మూసేసుకోవడము, చెవులు మూసేసుకోవడం కాదు, కనిపించినా రియాక్ట్ అవ్వకుండా ఉండటాన్ని ప్రాక్టీస్ చేయటం. వాళ్ళు అంటే మనమేమో పనులు చేస్తూ కర్మ మార్గంలోనే ఇది ప్రాక్టీస్ చేస్తున్నాం. ఎలా? భగవంతుడికి అర్పించేస్తున్నాము, ఏది ఇచ్చినా ఆయన ప్రసాదం అనే భావాన్ని అలవర్చుకుంటూ మనం రాగద్వేషాల్ని మరి వదులుకోవడానికి ప్రయత్నిస్తున్నాము. ఇక్కడ వీళ్ళు ఏం చేస్తారంటే ఇంద్రియాలన్నిటిని కంట్రోల్ చేసుకుంటారు. ఏదైనా చూసినా రియాక్ట్ అవ్వకుండా, చెవులు ఏదైనా విన్నా అటు వెళ్ళిపోకుండా కాన్సన్ట్రేషన్, మరి నోటిని తిండి సరిగ్గా ఫుడ్ వాళ్ళు మనలాగా తినకుండా వాళ్ళు చాలా తక్కువ తింటూ అలా వాళ్ళ ఇంద్రియాలన్నిటినీ కూడా వాళ్ళు కంట్రోల్లో ఉంచుకుంటూ దృష్టినేమో ఇక్కడ పెట్టి 2 కనుబొమ్మల మధ్యలో మరి ప్రాణవాయువులను అంటే బ్రీదింగ్ ని కూడా వాళ్ళు కంట్రోల్ చేసుకుని కంట్రోల్డ్ గా బ్రీత్ చేస్తూ ఆ రకంగా మనస్సును, బుద్ధిని మరి అలాంటి మార్గంలో అలాగే ఉన్నప్పటికీ మన మైండ్ వేరే దాని మీదకి వెళ్ళదు. అలా స్లోగా మనస్సు, బుద్ధి, ఇంద్రియాలన్నీ కూడా వాళ్ళు కంట్రోల్ చేసేసుకుని వాళ్ళు కోరిక, భయము, కోపాల నుంచి విముక్తులు అవుతారు. ఇక అప్పుడు వాళ్ళకి అలా వాళ్ళు దాని మీద కాన్సన్ట్రేట్ చేస్తే వాళ్ళకి స్లోగా బయట ప్రపంచం మీద కోరికలు గాని, భయం గాని, కోపం గాని అన్ని తగ్గిపోతూ వస్తే ఆ రకంగా విముక్తులు. సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే ఏ మార్గంలో వెళ్ళినా ఈ స్థితి రావాలి. ఆ కోపము, కోరిక ఫస్ట్ పాయింట్ అది వదులుకోవటానికి మనం ఈ మార్గాలన్నీ ఏరుకుంటున్నాం. అందుకే మనం భక్తి మార్గం మనకి బెస్ట్ అని చెప్తారు. ఆ భక్తి భావంతో ఉన్నప్పుడు ఆ మార్గాన్ని, ఈ రాగద్వేషాలు ఇవన్నీ వదులుకోవడం ఈజీ. మరి అందరిలో భగవంతుడున్నాడు అనే తత్వం, ఏదైనా శరణాగతి, భగవంతుడు ఏది ఇచ్చినా ప్రసాదమే అనుకునే శరణాగతి తత్వం అది డెవలప్ చేసుకున్నప్పుడు ఈజీ. ఈ కోరిక తగ్గించుకోవడం గాని, కోపం తగ్గించుకోవడం గాని ఇటువంటిది. వీళ్ళు ఈ రకమైన ప్రాక్టీస్ తో వాళ్ళు కోరికని, భయాన్ని, కోపాన్ని తగ్గించుకుంటూ అలాంటి స్థితిలో
అలాగే ప్రాక్టీస్ చేస్తూ ఆ స్థితిలో వాళ్ళు ఉన్నప్పుడు క్రమంగా వాళ్ళు కూడా ముక్తిని పొందుతారు అని ఈ శ్లోకాల్లో చెప్తున్నారు. ఎందుకంటే నెక్స్ట్ చాప్టర్ లో అష్టాంగ యోగం చూస్తాం, అందుకని దానికి ఇక్కడే నాన్ని పలుకుతున్నారనమాట భగవంతుడు. అది హరే కృష్ణ. సో ఇంకొక 29th శ్లోక. భోక్తారం, ఇది ఇంపార్టెంట్ శ్లోక. భోక్తారం యజ్ఞ తపసాం సర్వలోకామహీశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో భోక్తారం యజ్ఞ తపసాం, అన్ని యజ్ఞ తపస్సులకు భోక్త భగవంతుడేనని, సర్వలోకానికి మహేశ్వరుడని, సుహృదం అందరి మంచిని కోరేవాడని, సర్వభూతానం అన్ని జీవరాశుల మంచిని కోరేవాడని, జ్ఞాత్వా మాం, జ్ఞాత్వా తెలుసుకున్న వాళ్ళు, మాం నన్ను ఆ రకంగా తెలుసుకున్న వాళ్ళు శాంతి మృచ్చతి శాంతిని పొందుతారు అని చెప్తున్నారు. ఈ భౌతిక ప్రపంచపు కష్టాలు, వాళ్ళు క్లేశాల నుంచి శాంతిని పొందుతారు. సుఖాలు అన్ని అంటే కష్టాలపై వాళ్ళకి అంత సుఖాలు బోళ్ళంత డబ్బు వస్తుంది అని ఆ సుఖం కాదు, వాళ్ళు ఈ దుఃఖాలన్నింటినీ మర్చి పరమశాంతిని పొందుతారు. కాబట్టి భగవంతుడే అన్నిటికీ భోక్త అని, సర్వలోకానికి మహేశ్వరుడు అని, ఆయనే చరమభోక్త. అన్ని పనులు ఆయనకు అర్పించి చేస్తున్నామంటే అర్థం ఏంటి? భగవాన్ ఇది నీకే సమర్పిస్తున్నాము, నువ్వే దీన్ని తీసుకో, నువ్వే దీనికి భోక్త అనే ఫీలింగ్ ఉంటే అది కరెక్ట్ అయిన ఫీలింగ్ అని చెప్పుకున్నాం. కాబట్టి భోక్త అన్ని యజ్ఞ తపస్సులు, యజ్ఞం అంటే ఏమిటంటే భగవంతుడికి సమర్పించి ప్రతిఫలం ఏదైనా మనం ఆశించకుండా ఏదొచ్చినా సరే భగవత్ ప్రసాదం అనే మెంటాలిటీతో స్వీకరించగలిగినప్పుడు ఆ పని యజ్ఞంతో సమానం. మామూలుగా మంత్రాలు చదువుతూ అగ్ని ముందు కూర్చుని చేసేది యజ్ఞం అని మనందరికీ తెలుసు. అలాంటి యజ్ఞం అందరం చేయలేంగా. ఎక్కడో చదువుకున్న, వేదాలు చదువుకున్న బ్రాహ్మణులు చేస్తూ ఉంటారు, పండితులు. మనలాంటి వాళ్ళందరికీ అది రాదు. కాబట్టి మనకి యజ్ఞం అంటే మరి ఏంటి, మనం చేయలేమా అనే డౌట్ రావచ్చు. యజ్ఞం అంటే అదే కాదు, డీపర్ మీనింగ్ ఏంటి అంటే ఏ పనైనా భగవంతుడికి అర్పించి. యజ్ఞం చేసినప్పుడు వాళ్ళు ఏం చేస్తారు? స్వాహ స్వాహ అంటూ ఉంటారు, అగ్నిలో వేస్తూ ప్రతిదీ అంటే నీకు అర్పిస్తున్నాను అనుకుంటూ అన్ని వేస్తూ ఉంటారు. నెయ్యి ఏమిటి, ఆ తర్వాత ప్రసాదాలు ఏమిటి, భగవంతుడికి ఇచ్చేవన్నీ కూడా స్వాహ స్వాహ అంటూ వేస్తూ ఉంటారు, అంటే అర్పిస్తున్నాను. అలాగే మనం కూడా ఏ పని, చిన్న పనైనా తర్వాత వాటిలో వస్తుంది. నువ్వు ఏ పని చేసినా, అక్కడికి తిన్నా, నువ్వు ఏది చేసినా అన్ని పనులు నాకు సమర్పించే అని చెప్తారు. అలా ఏ పనైనా భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ చేసి ఏ ప్రతిఫలం వచ్చినా ఆయన ప్రసాదం అని సమత్వంతో స్వీకరించినప్పుడు అది యజ్ఞంతో సమానం ఏ పనైనా. ఇక్కడ ఉదాహరణగా మరి గోపబాలురందరూ పాపం వాళ్ళు తెచ్చుకున్న ఆహారాన్ని ముందు భగవంతుడికి అర్పించి వాళ్ళ తర్వాత తినటం జరిగేది. సో అది మనకు ఒక చిన్న ఎగ్జాంపుల్ గా భోక్తారం యజ్ఞ తపస్సాం, అన్ని యజ్ఞ తపస్సులకు చరమభోక్త అన్నదానికి ఆ చిత్రాన్ని ఎగ్జాంపుల్ గా చూపించారు. సర్వలోక మహేశ్వరం, మరి అన్ని లోకాలను, ప్లానెట్స్ ని నియంత్రించేటటువంటి వాడు. సో అందుకని ఇది ఇక్కడ చూస్తున్నాము. సుహృదం సర్వభూతానం, అన్ని జీవరాశులు, మనుషులే కాదు జంతువులు అందరి మంచిని కోరేటటువంటి నిజ స్నేహితుడు భగవంతుడు. అది తెలుసు. జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఈ రకంగా నన్ను తెలుసుకున్న వాళ్ళు శాంతిని పొందుతారు. ఈ విషయాన్ని భగవంతుడే చరమభోక్త, సర్వలోకానికి మహేశ్వరుడు, అన్ని భగవంతుడు సృష్టియే అన్నది అందరి యొక్క మంచినే కోరుతాడు భగవంతుడు. అందరికీ మంచి, ఆయన ఏ పాపం పుణ్యం వచ్చినా మన యాక్షన్స్ వల్ల వచ్చినాయి. అదేదో భగవంతుడు ఏమిటి ఇలా చేశాడు అనుకుంటూ ఉంటాం. ఆయన చేయలే, మనమే చేశాం ఈ జన్మలోనూ పూర్వజన్మలోనూ. సో అందరి సుఖాన్నే కోరుతున్నాడు ఆయన అని తెలుసుకున్న వాళ్ళు ఆ రకంగా భగవంతుణ్ణి వాళ్ళు శాంతిని పొందుతారు అని చెప్పి, అందుకే ఇది పీస్ ఫార్ములా. శాంతిని పొందాలి అంటే ఈ రకంగా భగవంతుణ్ణి మనం అర్థం చేసుకోవాలి అంటే ఈ మాటలు అర్థం చేసుకుని కూర్చోవడం కాదు, అది ప్రాక్టీస్ లో పెట్టగలగాలి. భక్తి భావాన్ని పెంచుకోవాలి, ఆ శరణాగతత్వాన్ని పెంచుకోవాలి. అది ఇక్కడ దాంట్లో మీనింగ్. ఇది 5th చాప్టర్ లో మనం చూసినటువంటిది. ఈ గీత పాఠంలో మనం నేర్చుకున్నది ఏంటి అని అంటే, ఈ మెయిన్ గా కర్మయోగము, మరి
కర్మ సన్యాస యోగము, భక్తితో పనిచేయటం, కృష్ణ భక్తి రసభావిత కర్మ అన్నది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇంతటితో మన